이게 파파야. 망고. 얼마야? 79바트. 짱이다. 이거 2개로 재서 사가겠지? 이거 4,000원? 비싸네. 나가보려는데. 이게 센스. 한번 사가야지. 얼마야? 139바트? 얼마지? 한 5,000원? 와. 5,500. 김치 이거 라면 드시고 싶어. 짱이다. 그게 살이 붙이는 거야. 그러네. 갑시다. 이건 뭐야? 그냥 솜닭. 이거를 빼놓고 나면 면 지. 나 여기 이거 진짜 맛있다. 진짜 맛있다.
이거 그거. 오픈 샌드위치구나. 풀 샌드위치. 뭐가 많네. 진짜 맛있다. 더러운 보람이 있어. 맛있네. 사람이 이렇게 많은 데는 이유가 다 있겠지. 많이 다 먹었어? 없어? 조금만 먹어. 맛있다. 우리 한 잔씩 있으면 안 됐어. 너무 맛있다. 샐러드. 먹어봐, 짜고. 하자고 신선해. 다진 맛이 나. 다진 향이 장난 아니야. 다진맛 안 했는데 난 너무 맛있어. 와, 바게트 진짜 맛있다. 이거 진짜 맛있다. 진짜 파스 미쳤다. 한 연어랑 같이 먹을까? 뭔가? 연어는 이렇게 해가지고 연어가 큰 놈에서 먹어요. 미디움으로 해야 돼요. 우리 현진 사이즈 하다가 네, 관광객들 잘 안 타니. 이게 파시유. 그러니까 어떤 거더라고. 아마 팬타이랑 양념 비슷할까? 근데 면이 이제 굵고 맛있어. 네, 튀김이 너무 맛있다. 그러니까.